మా హాచి కంటే ఫస్ట్ లెగిస్తే డోర్ ఇలా దగ్గరికి వేసేసి వస్తాను అనమాట. ఎందుకంటే లెగ్గానే టీవీ పెడతాను, దానికి కొంచెం డిస్టర్బెన్స్గా ఉంటుందని వేసేసి వస్తానమాట. హాచి లెగ్గానే వాకింగ్కి తీసుకెళ్తాము. హాచి బెల్ట్ వేసుకో, ఇట్రా. వెళ్దాం పదా. వాకింగ్కి తీసుకెళ్ళిన ప్రతిసారి మా కాలనీలో అట్లీస్ట్ హాఫ్ అయినా తిరిగేసి వస్తాము. మేము తీసుకెళ్ళాలే కానీ అది కాలనీ మొత్తం తిప్పేస్తుంది మమ్మల్ని. సో అందుకే అది టాయిలెట్ చేశాక, పాటీ చేశాక మేము ఇంటికి తీసుకొచ్చేస్తామన్నమాట. అట్లీస్ట్ ఒక 20 minutes అయినా మా హాచిని మార్నింగ్ వాక్కి తీసుకెళ్తాము. నేను మా హాచీని సోఫా ఎక్కిస్తాను, బెడ్ ఎక్కిస్తాను. సో అందుకే అది నీట్గా ఉండాలి కాబట్టి బయట నుంచి రాగానే ఫస్ట్ చేసే పని దాని లెగ్స్ వాష్ చేయడం అనమాట. మా హాచీని మేము అసలు ఎప్పుడు టై చేయమన్నమాట. ఓన్లీ వాకింగ్కి తీసుకెళ్ళినప్పుడు మాత్రమే దానికి బెల్ట్ వేస్తాము, ఎందుకంటే మా మాట అస్సలు వినదు బయటికి వెళ్తే. ఆల్మోస్ట్ ఆఫ్టర్నూన్ వరకు కూడా మా హాచి ఇలా లేజీగా స్లీపీగానే ఉంటుంది. చూసారు కదా, చాలా స్లీపీగా ఉంది. కానీ ఎంత స్లీపీగా ఉన్నా ఎవరైనా వచ్చారనిపిస్తే ఇలా టక్మని లేసి బయటికి వెళ్ళి ఎవరైనా వచ్చారా లేదా చూసేసి మళ్ళీ లోపలికి వచ్చేస్తుంది అనమాట. హాచి టిఫిన్ తింటావా? నాన్ వెజ్ ఐటమ్స్ ఏమైనా పెడితే లెగిసి టకటక తినేస్తుంది. కానీ ఇలా రోటీస్ కానీ వెజిటేరియన్ ఫుడ్ కానీ ఏదైనా పెట్టామంటే మేమేదో తప్పు చేసినట్టు ఫేస్ డల్గా పెట్టి తినదు. సో ఇలా తిననప్పుడు చాలాసార్లు బతిమలాడడం, లేకపోతే ఇలా కొంచెం బుజ్జగిస్తున్నట్టు చేయడం అవన్నీ చేసినా కానీ తినదు. కానీ కొన్నిసార్లు మాత్రం ఇలా విసిగిస్తూ ఉంటే తింటుంటుంది. అదిగో దానికి పెట్టేది ఇలా లాగేస్తూ ఉంటే అలా తింటుంది అనమాట. దానికి తినడం ఇష్టం లేక మౌత్ మూవ్ చేస్తుంది అంతే, అసలు తినట్లే చూడండి. హాచి గివ్ మీ సెకండ్. నేను బెడ్ మీద పడుకున్నప్పుడు మాత్రమే మా హాచి కూడా బెడ్ మీద పడుకుంటుంది అనమాట. సో ఇప్పుడు నేను టీవీ చూస్తున్నాను, అందుకనే ఇది కూడా కింద పడుకుంది. తన బెడ్ మీద పడుకుంది చూడండి, చాలా క్యూట్గా పడుకుంటుంది. చాలా బద్ధకం మా హాచికి, ఎంత యాక్టివ్ ఉంటుందో అంత బద్ధకంగా ఉంటుంది. అస్సలు ఎగట్లేదు. ఇంకా గురికి ఎక్కువ చేసేస్తుంది. ఇలా మసాజ్ చేస్తే ఒళ్ళంతా మసాజ్ చేయించుకుంటుంది. అసలే
హాచిలే హాచి లేగట్లేదు. హాచిలే అరే మసాజ్ చేయట్లేదు, లేపుతున్నా నేను. మసాజ్ చేయట్లేదు హాచి, లే హాచిలే. ఏ బద్ధకం, పైకిలే. సో ఇప్పటి వరకు లేపితే లెగలేదు కదా, ఇప్పుడు లెగుస్తుంది చూడండి. హాచి డాడీ వచ్చారు చూసారు కదా, ఇంకా అటు వెళ్ళిపోతుంది. ఇక్కడ వెయిట్ చేస్తుంది చూడండి. రాలేదమ్మా హాచి, డాడీ రాలేదు. రాలేదా డాడీ, రాలేదా హాచి? దా వచ్చి దా పడుకో హాచి, డాడీ రాలేదు. దా దా హాచి. ఇక్కడ అయితే నేను డిస్టర్బ్ చేస్తున్నానని అక్కడికి వెళ్ళి పడుకో చూడండి. ఈ మార్క్స్ అన్నీ ఏంటి అని అనుకుంటున్నారా? చిన్నప్పుడు మా హాచి ఇదంతా ఇలా చేసింది. కొత్తగా పళ్ళు వస్తున్నప్పుడు ఇదంతా ఇలా కొరికి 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 అలా చేసేసింది. ఏం తెలియనట్టు పడుకుంది. హాచి లేవా? హాచి లెగవా? లెగవా? ఎంతసేపు పడుకుంటావు ఇంకా? ఆఫ్టర్నూన్ నుంచి ఈవినింగ్ లోపు ఇలా 2-3 టైమ్స్ ట్రై చేస్తే చపాతీ కంప్లీట్ చేస్తుంది అనమాట. సో మా హాచి ఫుడ్ ఎప్పుడు తిన్నా సరే అయిపోగానే ఇలా వాకింగ్కి తీసుకెళ్ళమని స్టెప్స్ మీద కూర్చుంటుంది. నార్మల్గా రెయిన్ పడకపోతే బయటికి తీసుకెళ్ళాలి వాకింగ్కి, కానీ పడుతుంది కాబట్టి మేము ఇలా ఇంటి పైకి వచ్చి స్టెప్స్ మీద కూర్చుని ఆ వ్యూని ఎంజాయ్ చేస్తున్నాము. కిందకు వచ్చేసాము. ఈవినింగ్ టైంలో ఖచ్చితంగా మా హాచి ఇలా నుంచుంటుంది రూమ్లో. ఎందుకు అని అంటే అక్కడ దాని స్నాక్ ఐటమ్స్ ఉన్నాయన్నమాట. సో నాకు స్నాక్ కావాలి అనేదానికి సిగ్నల్ అది. సో ఇప్పుడు మనం ఇందులో బిస్కెట్స్ చూపిస్తే తనకి నచ్చకపోతే పక్కకు తిప్పేస్తుంది ఫేస్. ఒకవేళ నచ్చితే కనుక మౌత్తో దాన్ని క్యారీ చేసి తింటుంది. సో చూసారు కదా, అది తీసుకుని వెళ్ళిపోయి తింటుంది అనమాట. మధ్యలో కొరికేసుకుని తినేస్తున్నావా? మధ్యలో కొరికేసుకుని తినేస్తున్నావా? ఫుడ్ తినేటప్పుడు మాత్రమే మా హాచి నా మాట వింటుంది, మిగతా అప్పుడు అస్సలు వినదు.
హాచి వీళ్ళు మా ఇంటి దగ్గర చిన్నపిల్లలు అనమాట. హాచి అంటే వీళ్ళకి చాలా ఇష్టం. అందుకే డైలీ వన్స్ అయినా మా హాచిని వాకింగ్ తీసుకెళ్ళడానికి వీళ్ళు వస్తూ ఉంటారు. మా హాచికి ఇష్టమైన డైరెక్షన్కే మనం దాన్ని తీసుకెళ్ళాలి. అలా కాదని మనం ఆపోజిట్ డైరెక్షన్లో కనుక తీసుకెళ్తే ఖచ్చితంగా మా హాచి రాదు. సో లెఫ్ట్ సైడ్ దానికి అసలు ఇష్టం లేదు కాబట్టి రావట్లేదు. కానీ రైట్ సైడ్ తిప్పగానే చూసారా, అదే ఫస్ట్ వెళ్తుంది. వీడియో ఇంకా అయిపోలేదు, కానీ మీరు నా ఛానల్ చూడడం ఇదే ఫస్ట్ టైం అయితే కింద కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ని ఒకసారి ప్రెస్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. ఈ వీడియోని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేసి వాళ్ళని కూడా నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోమని చెప్పండి. వీళ్ళైతే వచ్చేసారు అండ్ మా హాచి లెగ్స్ కూడా వాష్ చేసేస్తున్నారు అనమాట. సో నైట్ అయిపోయింది, నేను నా ఫుడ్ తినేసాను అండ్ హాచి కూడా పెడిగ్రీ తినేసింది. ఇప్పుడు బిగ్ బాస్ చూస్తున్నాను అనమాట. నేను బిగ్ బాస్ చూస్తున్నంతసేపు మా హాచి కూడా ఇలా నా పక్కనే సోఫాలో కూర్చొని కొంచెం రిలాక్స్ అవుతూ ఉంటుందన్నమాట. నేను దాన్ని మసాజ్ చేస్తూ ఉంటాను. బిగ్ బాస్ అయిపోయింది అండ్ మేము కూడా పడుకోవడానికి వచ్చేసాము. మీకు మా హాచి అండ్ ఈ వీడియో కనుక నచ్చినట్టయితే కింద కనిపిస్తున్న సబ్స్క్రైబ్ బటన్ని ఒకసారి ప్రెస్ చేయండి. పక్కనే ఉన్న బెల్ ఐకాన్ని ప్రెస్ చేయడం మాత్రం అసలు మర్చిపోకండి. స్టే కనెక్టెడ్ టు మై ఛానల్ అంటిల్ మై నెక్స్ట్ వీడియో. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్.